హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు స్వదేశీ వంటలు. ఈరోజు మన ఛానల్లో మరొక లంచ్ బాక్స్ స్పెషల్ రెసిపీ టాకోస్ చూపిస్తాను. దీని ప్రిపరేషన్ కూడా చాలా ఈజీ, అలానే పిల్లలు కూడా బాగా ఎంజాయ్ చేస్తారు. ఇప్పుడు రెసిపీలోకి వెళ్ళిపోదాము. దీనికోసం నేను ఇక్కడ ఒక బిగ్ సైజ్ బాయిల్డ్ పొటాటో తీసుకున్నాను. ఫస్ట్ దీన్ని స్మాష్ చేసుకోవాలి. ఈ పొటాటోని గ్రేట్ అయినా చేసుకోవచ్చు. తర్వాత దీనిలో నేను కొన్ని బాయిల్డ్ పీస్ కూడా తీసుకున్నాను. దీన్ని కూడా ఒకసారి స్మాష్ చేసుకుందాము. దీనిలో ఇప్పుడు ఇంకా ఫైన్గా కట్ చేసుకున్న ఒక గ్రీన్ చిల్లీ, అలానే కొన్ని క్యాప్సికము, కొంచెం ఆనియన్స్. తర్వాత దీనిలో నేను ఒక టేబుల్ స్పూన్ కస్తూరి మేతి కూడా వేసాను. ఈ ఫ్లేవర్ చాలా బాగుంటుంది. దీనికి సరిపడినంత సాల్ట్, కొంచెం పసుపు, 1/4 టీ స్పూన్ జీరా పౌడర్, 1/2 టీ స్పూన్ ధనియా పౌడర్, 1/4 టీ స్పూన్ గరం మసాలా, 1/4 టీ స్పూన్ చాట్ మసాలా. ఇవన్నీ వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇంకా మీకు నచ్చిన ఏ వెజిటేబుల్స్ అయినా వేసుకోవచ్చు. ఇప్పుడు ఇంకా మనం నార్మల్గా చపాతీ చేసుకునే డో ఉంటుంది కదా, దాన్ని తీసుకోవాలి. సేమ్ చపాతీ లాగానే ప్రెస్ చేసుకుందాము. సో ఇలా ప్రెస్ చేసుకొని పక్కన ఉంచుకుందాము. ఇలానే మీకు ఎన్ని కావాలంటే అన్ని చేసుకొని పక్కన పెడదాము. ఇప్పుడు స్టవ్ మీద ఒక తవా పెట్టుకొని ఈ చపాతీల్ని జస్ట్ 50 to 60% కుక్ చేస్తే సరిపోతుంది. రెండు వైపులా లైట్గా కాల్చుకోవాలి. రెండు వైపులా ఇలా కాల్చుకొని ఇంకా తీసేద్దాము. ఇలానే మిగిలిన వాటిని కూడా చేసుకుందాము. ఇంకా దీనిలో ఒక చపాతీ తీసుకొని ఫస్ట్ దీని మీద నేను స్వీట్ చిల్లీ సాస్ వేస్తున్నాను. స్ప్రెడ్ చేసుకోవాలి ఇలా. ఇప్పుడు ఇంకా ఒక సైడ్కి కొంచెం చీజ్ వేస్తున్నాను. దానిపైన ఇప్పుడు ఇంకా మనం ప్రిపేర్ చేసుకున్న మసాలా పెడదాము. పైన కొంచెం చీజ్. ఇంక ఇవన్నీ వేసుకున్న తర్వాత ఇది క్లోజ్ చేద్దాం. ఇలా క్లోజ్ చేసి ఇట్లా ప్రెస్ చేయాలి. కొంచెం ప్రెస్ చేస్తే విడిపోకుండా అతుక్కుంటుంది. నేను ఇక్కడ మెత్తయి కూడా చేసి పెట్టాను. ఇప్పుడు ఇంకా మళ్ళీ స్టవ్ ఆన్ చేసుకొని ఒక తవా పెట్టుకోవాలి. దానిపైన కొంచెం బటర్ స్ప్రెడ్ చేస్తున్నాను. ఇది కొంచెం వేడిగా అయిన తర్వాత దీని మీద ఈ టాకోస్ పెడుతున్నాను. వీటిని లో ఫ్లేమ్లో ఫ్రై చేసుకోవాలి. వీటిని టర్న్ చేసే ముందు ఇటు సైడ్ కూడా కొంచెం బటర్ అప్లై చేసుకొని టర్న్ చేసుకుందాము. ఇలా 2 సైడ్స్ కూడా మంచి గోల్డెన్ బ్రౌన్ వచ్చే వరకు వీటిని ఇలా ఫ్రై చేసుకుందాము. ఈ సైడ్ కూడా ప్రాపర్గా అవుతుందని నేను ఇలా పెడుతున్నాను. జస్ట్ ఇలా ఒక 30 సెకండ్స్ పాటు ఉంచితే సరిపోతుంది. చాలా ఈజీగా లంచ్ బాక్స్ స్పెషల్ రెసిపీ టాకోస్ రెడీ అయిపోయాయి. మన దగ్గర చపాతీ డోవు అలానే బాయిల్డ్ పొటాటో ఉంది అంటే ఈ రెసిపీ 10 minutes కూడా పట్టదు. ఇలాంటి మరిన్ని సింపుల్ రెసిపీస్ కోసం ప్లీజ్ సబ్స్క్రైబ్ టు స్వదేశీ వంటలు. థ్యాంక్ యూ ఫర్ వాచింగ్.